ကောင်းဆုံးလမ်းတရားတော်လို့ဘုရားမြတ်စွာကိုယ်တိုင်တိကျသေးချာညွန်ပြပြီးတော်မူခဲ့တဲ့လမ်းလူတိုင်းလူတိုင်းသွားတင်နေရောက်တင်နေသွားလေသွားရမေရောက်လေရောက်ရမေဆိုတဲ့လမ်းသည်ဘလို့တမ်းမျိုးဖြစ်တယ်လို့ဘုန်းကြီးတို့ပြိဿသိစေခြင်းလို့ပါဘုရားမြတ်စွာသာဝတိပြည်ဇေရဝံကျောင်းတိုက်မှာသတင်းသုံးနေတဲ့အချိန်အကျောင်းတိုက်ဆိုင်စွာအနေနဲ့ရရကယဟန်များစုပေါင်းပြီးတော့ရောက်လာကြတဲ့အချိန်မှာမြို့ရဒေသသီးသီးမှာသတင်းသုံးကြတဲ့ရန်တော်များချို့ကလည်းပဲဘုရားရှင်ရဲ့ထံကကမ္မထံတောင်းယူကမ္မထံသင်ယူသွားပြီးတဲ့နောက်စိတ်ဉာဏ်ရရမှလွတ်လွတ်လပ်လပ်ကြိုးစားပြီးတော့တရားဓမ္မကျင့်ကြတဲ့အခါကျင့်ကြအထုတ်တဲ့တရားတွေပေါက်ရောက်ပြီးမြောက်မဲ့ညံဖွညံတွေရပြီးတဲ့နောက်မှာဘုရားရှင်ကိုလျှောက်ထားမေးလို့လာခဲ့ကြတဲ့ရန်တော်များလေရောက်နေကြအချို့သောရန်တော်များကဘုရားမြတ်စွာထံကကမ္မထံသင်ယူသွားတော်လေကျိုးကျိုးဆဆနဲ့ကြင့်ကြံပေမဲ့လို့အာထုပေမဲ့လို့အစင်မပြေခက်ခဲတွေတွေ့ကြုံပြီးတော့တရားသူတရားမြတ်ကိုမရနိုင်တဲ့အတွက်နောက်ထပ်တစ်ဖန်ကမ္မထံတောင်းယူမေဘုရားမြတ်စွာကိုခက်ခဲတွေလျှောက်ထားပြီးတော့ကမ္မထံအသစ်သင်ယူမယ်ဆိုတဲ့ရွယ်ချက်နဲ့ရောက်နေကြတဲ့ရံများလည်းရှိပါတယ်ချို့သောရံတော်များကတောရွာစနပုတ်မှာဝေလံခေါင်ဖြားရတ္တိသတွေမှာသရင်သုံးကြတော့မြတ်ဗုဒ္ဓကိုရည်မှန်းကယဟန်ပြုထားတော်လည်းပဲဘုရားရှင်ကိုတစ်ချိန်တစ်ခါမှမဖူးမျော်ရသေးဘူးဘုရားသရင်သုံးတော်မူတဲ့အကြောင်းတော်ကြီးမရောက်ဘူးသေးဘူးလို့ဖျားဖူးရအောင်ရောက်လာကြတဲ့ရန်တော်များလေကျောင်းတိုက်ထဲမှာစုံနေကြအဲ့လိုရန်တော်တွေစုဝေးမိတဲ့အချိန်ညာချမ်းကာလဓမ္မသဘင်တရားဟောခမ်းမကြီးတဲ့မှာဖျားရှင်ကြွမလာခင်ထိုရန်များစကားလက်ဆုံးကြပြောဆိုနေကြတာကဘာအကြောင်းများလဲဆိုရင်လမ်းအကြောင်းကိုပြောနေကြတပည့်တော်တို့လာခဲ့တဲ့လမ်းကကြောက်တုံးကြောက်ခဲနေတဲ့မညီမညာဖုထစ်ပြီးတော့ချိန်ဝန်းနေနဲ့တွားရလာရခက်တယ်လမ်းဆိုးတယ်လမ်းမကောင်းပါဘူးဗျာလို့ရှောက်သူကလည်းရှောက်ပြောသူကလည်းပြောပေါ့ချို့ရန်တော်များကြတော့လေတပည့်တော်တို့လာခဲ့တဲ့လမ်းကတော့အဆင်ပြေပါတယ်ဗျာချောချောမွေ့မွေ့ပြည့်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 ရှိတာမို့လို့တက်တောက်တက်တာနဲ့ဒီလမ်းခေးကိုလာခဲ့ရပါလေလမ်းမရရှုခင်းနေလဲသိတ်ကိုသားရကြီးနုပ်ွယ်ကောင်းပါလေလို့လမ်းကောင်းတဲ့အကြောင်းကိုရှောက်သူကရှောက်ပါတယ်အဲ့လိုမိမိတို့လာခဲ့ကြတဲ့လမ်းကြောင်းဘယ်မျိုးကလာခဲ့တယ်ဘယ်ရွာကလာခဲ့တယ်ဘယ်လမ်းကလာခဲ့ပါလေလို့ပြောဆိုနေတဲ့အချိန်ခါမှာဘုရားမြတ်စွာကြွလာတော်မူတော့ပြောလက်ဆစကားအကုန်လုံးရပြီးတော့ရာများကဘုရားရှင်ကိုရှ िख ိုးယုတ်တိပြုတောက်ချီမို့ရှ िख ိုးပြီးတဲ့နောက်ဘုရားမြတ်စွာဘာများမိတ်ကြမလဲဘလို့တရားများစတင်ပြီးတော့ဟောကြားမှာလေလို့စောင့်ဆိုင်နေတဲ့အချိန်ခါမှာဗုဒ္ဓမြတ်စွာကစကားစကာယ ानु ဋ္ဌာဘိက္ခွေကထာယသန္တိသိဏာဘိက္ခွေရံတော်မြတ်ဝစီသာတို့တုံမိသင်တို့သည်ကာယကထာယပေမိသောစကားဖြင့်သန္တိသိဏာညီညွတ်စီဝေးထိုင်နေကြကုန်သည်အထာနုဖြစ်ကြကုန်သည်ရံတော်တဲ့ငါဘုရားရှင်ကြွမလာခင်မှာသင်တို့သည်ဘလို့စကားမျိုးပြောဆိုကားနေကြတာပါလေတရားဟောဖို့
สก้าเสด็จยาอลุเนี่ยสอบพยากรไม่คนทุกข์เลยที่ยังคอยยามาลีมาจวนเจนเนี่ยพยาเชียงอ่ะที่ยังนับริตาเยสิอายุสิ่งเว้นสามหกุชิคันบิดออกมาติดต่อเลี้ยบไปเดียมีกูขอไปก็ดีใจมายามยากะบ้าเจ้าอย่างสิ่งเว้นซาจะแล้วเจ้ากูสิ่งเว้นซาอายุยาวเลยจ้ะ ပြောလိုက်စားစကားယုတ်တရရတံပြီးတော့ဘုရားရှင်ကြွတော်မူလို့သာစကားစားပြလိုက်ရတယ်ပြောလိုက်စားစကားကမဆုံးသေးဘူးစကားဆိုတာစကလုံးစကားတန်ကမရှိတော့တော်လေးပဲအကြောင်းအရာကဘုရင်တို့ပြိတ္တိစိတ်အာယုန်ထဲမှာတော်ယုန်နဲ့မပြောက်ပါဘူး ตัวทัพพิเศษเสียทุกคนจะยิ่งที่สกุลสกัดนั้นไม่ใช่ตัวตัวเลยเป็นสักขาสักขาเนี่ยทักขาทักขาตัวตาดีพิเศษลบพิเศษสกัดอายุมีจะมีบีเดนักสกุลสกัดตันดีกวยเปียกตัวตัวเลยเป็นลบอะไรสักขาสักขาพิเศษตัวบ่ผู้ยามยาป้าเจ้ามีพิโรนิจัดเลยลูก พยัญชนะสกัดสาราดีตัวเย่สิอายุสิเวนสามุกติโลโลมีสามพยาธิบิดอดุดีแล้วจังหวะพยานิจจาบาลีมีสามพยาแล้วเนสสัตเดสกากุติบิดอดุดีพิโสนิจจาดาบามีสามพยาปัสสกับพิโอเลแล้วจังแล้วสกาพิโอนิจจา อะไรยันโดดีด้วยกูแล้วเนี่ยเสด็จเดียวยุ่ยเชยไปรอพยาเชงอ่ะพอบีแม่กันนัดถึงกี่ก็ติดท้อแม่กันนั่นลำบากยาสวรรค์แล้วก็ดูด้วยอัดถึงกี่ก็เอ็งอาชีพานเนี่ยปีสงเนี่ยแม่กินแล้วดีติดท้อกองซงยาซงชิบาบีอียันโดดี ลำบากมีสวรรค์แล้วก็ชีเดเทมากองสงฆ์ดอนลันดีแม่กินลำบากแม่กินลันดีกองสงฆ์ลูกพี่แม่สวรรค์ไม่ดอมูรอกไอ้หนูเสียสับไปรอตีท้ายมากะลันสุดาลายยาวยาชีเดอุดียาชีเดยาวชีเดยาเดตันสุดา ชีเร่ไปลำชีพีลำมันน้ำยาไปยอดเดไปเป้าเดสุรามีอยู่ละผู้ไม่เก่งหลังก็ไปยอดในบางกูยอดเดลำกองสงลูกพยาเสียไม่ใจยาลาดีไม่เก่งหลังยอดชีเดยาเดตาดีโอจินนาจินตีจินเดียดูเย่กงกินยามันยันในบางกูยอดเดลำโมบา ปุณณติกินเองรู้ยังรู้จิตอะไรเช่นกันซะโอจินเตียนนาจินเตียนตีจินเตียนสุรากุปุถุมะไม่รู้จิตยาเมื่อสอบพิจารณาไม่เป็นเหตุให้กูกะโอนาติลุโภสุบิดาจูซาเกจาร์เดตุรีชาภุยเกจาร์เดตุรีอเมียวเมียบิแต่คิดเสียเสมา สอนในเนตุรีอาตุจูจันยะมาอุจินโลมานาจินโลมาตีจินโลสุดเดดิเสสานะชีคามบิดอกสิวันจวนจินเนตุรียาเลทุกจวนจินเนตสิวันจีพอสัตทุลโลมาอุจิมานาจิมาตีจิสุรากุชาจัด เอ็งอังกาธามันดามันยารีแต่จวนเนตุเรียเลยบลูอิงกัดดีชายบลูกาธามิวยุลุชีบลูมันนันเนยุปัตตะเรเซยิมโอจิงกินเลยเมนาจิงกินเลยเมตีจิงกินเลยเมมาโอมานามติยากุยาวเลยเมลุเอ็งอังกาธามันดามันยารีเนจูซาบิโรชาจัด ไอ้ตัวช่วยอะไรไปรู้ตีอยู่มิวซายเนี่ยไปรู้เป็นมิวไปรู้มีมิวกูตัดตรงนี้
ma o nai bu, ma na nai bu, ma ti nai bu so bi do, sha phu ja. Thai mai lo de ke dang o na ti lo ya ko sha phu twi shi tu di. Nya swa phaya lo pyo wa. Po jin na jin ti jin lo de nibbana ko sat tin twi shi tu di. Nya swa phaya. ตะเนียเป็ดเปล่าเหมือนสรุปเช่นแม็กกินลั้นจองกูตุ้ยสิทาติยัสสะพะยาไอ้แม็กกินลั้นจองจีติพ่อยินโตตาตนาโดสิเสมาสิเดตาตนากวยเปี่ยวตวายกวยเปี่ยวตวายตรอกองเตียรี่ท้องกานี่เดจิงกามาแม็กกินลั้นเผ่าผิวไปแล้วทินชาตรอกองเตียรี่มีเหม่งตวายไปสรานะแม็กกินลั้นจองก็เลยมีเหม่งตวาย ตัวเราเกาหลีย้ำยาเปียกเวทวาร์เดจิงกามาแม็กเกนลันจังตีเลยเปียกเวทวาร์เดไอ้เปียกนี่เดลังโกประตูเรียกเปียงชาเลยพยายามกลัวมีจิโร่ปารมีเสบะพยายามต้องเสพจิจิงาลิตินชินเนกบาร์ดเต็งจินซินเนจิงาเปียกเวนี่เดแม็กเกนลันจังโกเปียงเล ชาพุยพอทุกดอมูเร่พระเจ้าสุพุยโลชีแม่กินลำเปียงโบราณปุรามยาสวางกันเชียจวะตาวกามยากันนกกาไลริยาบังตุระกังนิเลติลันจังไตงโกชาวลังเกจารีตัวดูชีนิเตยลันสุราชีนิอุเมตัวดูมิชีลันเปียกตัวลิเม ข้าจะรีบพูดโน้ตไปดีอยากโอ้ตั้งบอดีตั้งตัวอย่างเดียวเด็กค่ะปัทมาเดจิยาวีรอนี่โตจามะยาวตัวนี้ชุดนั้นเนี่ยลันจองนี่เปล่าไปหรอกมันไม่หรอกก็เสียดมาโรตีตีแต่ละหมู่บ่าวยังตัวละตีละหมู่บ่าวตีตากันนี่ก็ไม่จีเด็กข้าจะรอเชื่อไหม ถ้าหลังเด็กพี่อาหลังเด็กสวยหลังเขาอะไปเอาตัวลูกเลยอันนั้นเขาอะมาต้องยาดูชี้จริงแล้วลูกตัวนั้นเลยมาต้องยาดูสุดเลยค่ะมาช่วงนี้ยัดดินหน่วยดีอะพงอกเต็มเป็นจริงเลยเปล่าอยากเลยดอกแล้วมาเจ็ดตัวเปล่าตัวตัวดูไม่ใช่ยังไม่เก่งหลังจังดีเลยเต็มยุ่งเปล่าเกวตัวเลยไหม ผู้ตัวตุ้ยสิเนี่ยเจงค่ะนั่งอ่ะเทียนชาเร่พยายามจะสูบไปน้องมูรอปอลาร์เร่แล้วพยายามเสียงกรมยาจีเอตตาตนาดีสิเนี่ยเดี๋ยวจะมีดีลันจีดีเทียนชาสิเนี่ยออกมาพยายามเสียงตาตนาเกวียบด้วยยินลันดีเล่เกวียบด้วยยามีนับได้เจงจามะ นับไปยังเดือนสุดเป็นนมุมาดีลังยังหัวยันเลยชาพุยพอโตยันปอลาร์เลยพยายามสู้จวดดมุดเดลันดีแม่เงินลำบาปลาโนจะสู้ได้จวดลำหัวบุพยายามสู้จูดีลังอ่ะเป็นจวดในบางยาวเดลันดีแต่ลันเดตันสีเดในบางตอนในเดลันปนันลันสี แต่ลานเนี่ยสิได้ตัวจอมุโลสิพยานเสียมยาจ้าดอมุราเลยที่แต่ลานไปก็ทำมาพยานเสียจ้าเวนอมุราเลยไปที่ลานมาไปน้องเพื่อนไม่พยานเสียนโดจ้าดอมุจามาเลยที่ลานไปปนัลลันสิแต่ลานเนี่ยสิได้แต่ลานยังอ่ะแต่ยาวเทเวตัวจันสิได้ลานมา มันเป็นลานยองดีพอยนบริตัยเจียมหกแต่อุจินสีเดียวเชียนสีตาตัวไหนเด็ดแต่อุจินเดียวเชียนสีตาตัวยาเด็ดแล้วแกกูว่าแต่ชาติตัวเดียวกูตัวสีเจนโลยาวสีเจนโลสบิดอ่ะเต็มปุโรยะมันยาบุกตัวเนี้ยกูเชื่อว่ากูเชื่อแล้วตัวมาตานี้กูยังไม่ลานดีไม่เก๋ลานบ้า นี่เป็นยอดเชิญโลกนี่เป็นยอดเชิญไรท่าสุวิโดพยินอบริตายต้องได้จัดนี่เป็นยอดเชิญได้
yao ye la. Nau chen nai me yao bu, padu di ma yao me. Mekin lan yao xiao tu ma yao pa me ta yao. Mekin lan di kong zong to lan ba ke alom ma mi to su ji. Lan ba umya suwa. Lan da ka. Pe lan ta lo kong da ni. Demyo ne demyo sa sa tha de lan da yuwa ne da yuwa. Satwe dhare lam. Tanayngan ne tanayngan kulu nainde lam yelo. Myo myo bong bong lam ni song aung si bhe me lo. Bhe lam di kong song le. Kong song sura chi. Su song sura le mishi ula. Paya shi ngā mekin lam kong song lo meido. Poyino parita ko poyina. Kong zong su de dhavodiyang putin sha ao. Lan su ne. Lan gong lo. Nau lan na tuye. Tha tu biro. Yo jen. Along pao la yin. Lan tong tuye. Lan su ye. Lan gong ye. Kong zong lan. Aku payashin meito mura ka. Kong zong lan. Upa-yintap-che-byo-lay-tha-ga lan-su-ne-lan-gong. Bhe-ha-lan-su-le-bhe-ha-lan-gong-le-po. Upa-yintap-myang-ga-toro-ku-ri-khan-sa-ya-re-tang-byo-le. Ashim-bhe-ha-tabhi-ra-ru-la-re-lan-ga chau-tung-chau-khe-ri chai-kwa-ji-ri manji-manya ato-yi-u-la-ge-ya-ba-re ay-lam-yo-ga-lan-su-la-lan-gong. Lansu. Poyino le kiyi di tuan ni, tiya di ho ni ro. Nene ya ya yao. Tushu ya di ta di ma, tuwa ke bu de lani. Tei su li. Palau su le su lu shi, ku si tuan de ka. Chau tong chau kheri, chun te di nemo, te bai zi, lei bi ro tuwa. Te nai lao mau ma. Se mai lao to, nai nai tuwa. อาดีแล้วเนี่ยสิยิ่งวิจัยเป็นเลยไปรอตัวเนี่ยหรอสิไม่ใช่หรอกดูว่าเนี่ยเลยเนี่ยนะเป็นเลยเป็นมันปูอันเลยปูสุดหรอกเกะงาคาบว่าเส้นลันเชี่ยวไม่เป็นหรอกบางเกะสุดหรอกเฮ้ยคาบว่าเส้นลันเชี่ยวกาโก้มีไรในตลาดสุดหรอกกาหน้ามามีไอ้เจียงเกะลันเชี่ยวตลาดเราตัวไหนเนี่ยลันอยู่ลันงงลันลันสุด ก็ที่นั่นอยู่เลยโลกามะสีดาเวแต่ช่วงนั้นในจารวพยินอบริตาเย่พูดที่สุดามิชิสีลุสีดามันมันติมองลุมองนามันมันติการตัวนี้เรื่องเราดาวมันติเราเอาเงี้ยนโยเร่ลำอยู่ชอบอยู่เร่ลำอยู่เลยสีเร่ที่ลังกูจารวลังกาวลุพิโยบลันสุเน่ลังกาว อะไรลันโซเน่ลันกองกูกองโซนสุดเลยไม่กินลันเน่ทั้งสักคุยชาตั้มมาปีนี้ลันโซสุดาดีอัตมาลันลันกองสุดาดีอัตมาลันลูกจัวปาลันเนปาลันอัตมาลันเนตัมาลันลันโซสุดาดีอากุโด มะก้าวมุดเดียบจุดเดียบมาตุรอดูตัวเดียบลำมาลังก้าวสุราดีก้าวมุกุดอบจุดเดียบตุรอดูตัวนี้จ้าเดียบลำมาธรรมะลังกูตุรอดูนี่ตัวอาธรรมะลังกูมาตุรอดีตัวนี้จ้าเดียบตุรอดูนี่ตัวนี้จ้าเดียบธรรมะลังดี ไปยังมาเลยส่วนยังก้าวยาตุกติโกยาวเลยไหมมาดูเราดีตัวนี้จ้าเดออาดมะนั่นดีเป็นไงก็ยาวไปเลยไหมอาดมอนี่เรียนนี่ดีดมอปาบิติตุกติอาดมออาดมะมียาเดมาดูเราดูตัวนี้จ้าเดอากุดูนั่นดีนี่เรียนไงเยโดนี่ดีปุสังดับไป
Dhammo dhamma amiyare turakamlo tvane jare kudo landi Dukkateng kaunya dukkatido papeti yamsita bhai Kekone yendi tu chikindu mitazu vento u tiyak Maiswe bhante tangejin jiko manumari Pua piyam dvayin, kwelon dvayin Chanyate turinga athutale sutangpiri Kaunya dukkati Yabhazi, kaunya dukkati labhazi Sūtāṁpīyōne kāṁyātukati yāunāyēlā Yāunāyūvū Hārī lāma jīrīvā yābīrā Pēyāo jīne, pētua jīne Tāṁdā nīyōne le Yāunāyūvū Lāma bā yānīrē dhūgō Chāne dhūrī ālōngā Kē tū tūālūrē niyā yābāzī ตัวเจเนี่ยเนี่ยกูยกว่าสิ่งตัวสุดท้ายปีต่อเลยไปพยินอบริตายยาวไหนเหรอยาวไหนบูดแล้วยังตัวอ่ะตัวดูมะยาวเด้ตัวเขาเนี่ยเป็นอะไรตัวธรรมะแล้วมาตัวเดียวเองอ่ะอันธรรมะแล้ว ธรรมะหลังจากนั้นตัวดูดีก็ยังตุกติโกยาวจ้าบาร์เรอธรรมะหลังจากไล่ดูดีเป็นตุกติโกยาวตัวจ้าเรลูดายลูดายงะนี่ได้มาพอยนอบริตายที่ได้มันอยู่หลังตัวนี่เรลูกพี่ว่ากายกรรมวิจิกรรมมโนกรรมนี่เราเชื่อในใจเด็กกายกรรมนี่พิมุนี่เร วิจิการในพิจารณาเร่มโนกันในจันทร์สีตัวนี้เรศราดีลันตัวนี้เจ้ามาตันเดียลล์มาตัวเอาละขันาลันเลยมาตัวเอาละเนาะขันาจีลันเซนตัยโอเจนาเจนตีเจนโอนาตีเดียรีตะคูบีตะคูตุยจงตะบัวบีตะบัวตัวนี้ยาเรขันาลันตันเดียลล์งูเลตัวนี้จารี ไอ้ลูกตัวนี้มาเป็นกุฎูรีพิวอากุฎูรีพิวยินเนี่ยธรรมะละอาธรรมะลันดีเลยตัวนี้จ้าเร่ลำบากมีอาสวรรค์แล้วนักการศึกษาเนี่ยมาเป็นลันจังดีกังซงเนี่ยส่วนยินเป็นลันจังกังซงแม่เกินลันดีกังซงมาสุไลลำบากมีอาสวรรค์ลันเด็กก้า แม่กินลันตากองทรงดีลำบากมีอาสวะลันเด็กก้าแม่กินลันตากองทรงดีลำบากมีอาสวะลันเด็กก้าแม่กินลันตากองทรงดีเป็นหลังก๊อก ไม่เกินลำบากลูกเก่าในบางโอยาวสีตาลูกเก่าเนี่ยโอเจนนาจิตีเจนในลูกเก่งลูกเก่าเนี่ยดุขะเสียเรื่อยชงยิ่งว่าลูกเก่าเนี่ยไอ้ลูกเก่าเนี่ยล่ะสีดีล่ะนั่นลันโซลันเก่ากองโซลันที่ต้องอยู่บนโนบริตาดีแต่เราไม่รู้ยากอีกบ่ อากุโดลันดีลันโซบากุโดลันดีลังกงมาแม่กินลันดีกองซงโดลันมาอากุโดลันตัวเองเป็นไงตรีสังกุยับกุโดลันตัวเองลูกบีนับบีโกยับเดแม่กินลังโกตัวเองในบางโกยาวในเนในบางยาวเดลังกองซงลันสระที่ลันยาวงาตัวในจับโก อาทิตย์นี้ก็เอ็งอาชิปานเนี่ยปีสงเดไม่เก่งวันนี้เราไปทำอะไรไม่เก่งแล้วก็ตัวผู้ตัวสุลุ่ยเอ็งอาชิปาปีสงยามีธรรมะดีที่ธรรมะติงกับบาธรรมะวาสาธรรมะกรรมดาธรรมะอาชีวะธรรมะวายามะธรรมะตัดที่ธรรมะธรรมะดีสุดเลยไม่เก่งชิปานเนี่ยปีสงยามี
ဖြစ်ပါအကျဉ်းချုပ်လိုက်လို့ရှိရင်သုံးမျိုးလို့အလွယ်လေးမှတ်လိုက်ပေါ့သီလသမာဓိပညာဖြစ်ခင်လမ်းကြောင်းသွားဖို့မဖြစ်ခင်လမ်းသွားမဲ့သူတရားမှလိုအပ်တဲ့ရည်ချင်းသုံးခုသီလရဲ့သမာဓိရဲ့ပညာရဲ့ သမဝါစာသမကမ္မတသမအာဇီဝသုံးမျိုးသည်သီလမကင်တခုချင်းစီပေါ်ရင်ရှင်းမယ်သမဝါစာကောင်းမွန်မှန်ကန်တဲ့စကားသမကမ္မတကောင်းမွန်မှန်ကန်တဲ့အပြုအမူသမအာဇီဝကောင်းမွန်မှန်ကန်တဲ့သမွေဝမ်းကြောင်းအဲ့ဒီသုံးမျိုးသည်ပါမကင်သီလ မကင်ပါတိလပြည့်စုံခြင်းနဲ့ဆိုရင်ဒီသုံးမျိုးကိုတတိထားတိလစောက်ထင်းကြတဲ့နေရာမှာဘုန်းကြီးတို့အရေအတွက်ချင်းကမတူညီဘူးငါးပါးတိလရှိတယ်၈ပါးတိလ၉ပါးတိလ၁၀ပါးတိလရှိယန္တန်ကတွေစောက်ထင်းတာကြတော့၂၂၈တွေသောတိလရဲ့လို့ရှိပြန်နေ အရေးအတွက်ချင်းမတူသောလည်းပဲအနှစ်သာရဘိုင်းမှာတူရမယ်။သမဝါစာကောင်းမွန်မှန်ကန်တဲ့စကားမျိုးပြောရမယ်။သမကမ္မတာကောင်းမွန်မှန်ကန်တဲ့အပြုအမူတွေရှိရမယ်။သမအာဇီဝသံဝေဝမ်းကြောင့်စင်ကြယ်ရမယ်။အဲ့ဒီသုံးခုပြည့်စုံရင်သီလပြည့်စုံနေ။ကိုယ်သီလရှိမရှိ တိလပြည့်စုံလားမပြည့်စုံလားဆိုတာဒါနဲ့ပြန်တိုင်းကြည့်ကောင်းမွန်မှန်ကန်တဲ့စကားမျိုးဖြစ်ဖို့ဆိုရင်မကောင်းတဲ့စကားတွေကိုရှောင်ပါဘာရှောင်မကောင်းတဲ့စကားကိုရှောင်ပါဘုန်းကြီးတို့ပြိတ္တာကြီးလူတိုင်းလူတိုင်းနေတိုင်းနေတိုင်းစကားမျိုးစုံမပြောဘူးလားစကားမပြောဘဲနဲ့နေတဲ့နေ့ရှိလား ဘယ်ချင်းကစပြောမနဲ့မိုးလင်းအဲ့ရထမျက်စိနှလုံးပွင့်တဲ့ချင်းကစပြောလိုက်ကြတာဘယ်ချင်းတိပြောအဲ့ရတဲ့ရောက်တဲ့တိပြောလို့မဆုံးသေးဘူးအဲ့ရဝန်တန်တော်မှတို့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 နဲ့ပြောတာရှိသေးလှမ်းပြောနေတာရှိသေးဒါကလေးအဲ့နေလို့ရှိရင်နှိုးပြောတာတော့ရှိသေးဘုန်းကြီးတို့ငငယ်က မမီသေးတယ်ပေါ့စာသင်သားတော်ကတစ်ဆောင်းနဲ့နေတဲ့ဦးဇင်တပါးသတိစကားပြောခြင်းနေခင်မဲ့စာဝါဒီတက်ရတယ်စာကျက်ရတယ်ညဘက်ဆိုလို့ရှိရင်စာညောင်းက9နိုင်10နိုင်လောက်မှာပြီးတနေ့ကစာတက်တာနဲ့စာကျက်တာနဲ့ဘုရားဝတ်စာလောက်တာနဲ့ဆိုတော့ပင်ပန်းလို့ဘုန်းကြီးတို့9နိုင်10နိုင်ဆိုအိတ်ချင်သူကသူများအိတ်ချင်လဲသူကမအိတ်ချင်သေးဘူးတစ်ဆောင်းထဲမှာ၄-၅၀ပါးနေဂျန်နဲ့သူတွေအားလုံးက ကောင်းလုံးပြန်လာပြီဆိုလို့ရှိရင်ဖခင်ရှစ်ခုနှလုံးသွင်းပေါ့အစသည်ပြုတ်ပြီးကောင်းပေါ့ကောင်းချအိတ်ကြတော့သူအိတ်မပြောစကားပြောပေါ့မရှိတော့တပါးပြီးတပါးသူကလက်လိုက်နှိုးတယ်နောက်တိစကားပြောခြင်းလဲဆိုတော့အဲ့လိုပြောတဲ့သူတော့ရှိသေးပဲရွယ်ကစပြောသလဲဆိုလို့ရှိရင်နှစ်နှစ်သုံးနှစ်ပေါ့နော်စကားစပြောတာ အဲ့လောက်ဆိုပြောပြီဘုန်းကြီးငယ်တော့ဆိုရင်နှစ်နှစ်လောက်ဆိုရင်တော်တော်ပြောကုန်ညတယ်ဒီခေတ်ကြတော့အဲ့ဒီလောက်တော့မကြောက်တနှစ်ကြော်ကြော်ဆိုရင်မပြောဘူးလားဒီတနှစ်ကြော်ကြော်ဆိုပြောပြီဘုန်းကြီးကစဉ်းစားကြည့်ဒီခေတ်ကလေးတွေဘယ်လောက်တော့ပြောကျင်လဲမသိဘူးတနှစ်ကြော်နဲ့ပြောစကလုံးအကြီးတွေလည်းတော်တော်ပြောတယ်တော်တော်လေးကကလေးမလေးတယောက် ตุ๊ตังเงินเนี่ยเปียวคลีมาลีสโลนะเน่3เน่หลอกเว่ရှိပြီဘုန်းကြီးထင်ပါတယ်3เน่တောင်ရှိအောင်မှာမဟုတ်တို့အရက်လေးတွေကြည့်တော့တထောင်လောက်တောင်မပြည့်သေးဘူးချင်းချင်းပြောနေကြတယောက်ကငါတဲ့ဒီနေ့သိစိတ်ညစ်တာပဲဘုန်းကြီးလက်တော်လက်သွားခဒီကလေးကဘာစိတ်ညစ်เสียရှိတကယ်ပဲသူတိလို့လားအမို့လူကြီးတွေပြောတာ ကြာပြီးမှတ်ထားတာလားတော့မသိဘူးစိတ်ညစ်တယ်ကဲပြောကြတဲ့စကားတနှစ်နှစ်လောက်ကနေစပြောလာကြတာဘယ်ချိန်ထိဘယ်ရွယ်ထိပြော
นั่งส่งอากงไปรอไอ้ยาเรลีแต่มาช่วยในนอเรติมาอยากตัวเลยแต่ลีดาเล่าจริงๆลีดาลีเนี่ยพี่อ่อนดีๆรับไปสักครั้งมาพี่อ่อนได้ตัวเล็กไม่ชิวมาพี่อ่อนได้หนีเลยไม่ชิวแต่ชีลีลีสักครั้งปูไปรอพี่อ่อนกุญยาลีลีไปแต่จีลาลีลีปูไปรอสักครั้งเนี่ยมียาลาลีลีไปเนาะแต่จีลาลูสักครั้งยอดตัวมันเทียนเนี่ยปูร้องพี่อ่อนจะดี ปุรามาพิโอลาดีด้วยเจ้าเนี่ยมีอาบุตรดารียามีอาโรนั่งเงเรตุรีเนี่ยขณะขณะสกามีอาเนี่ยระกาบวิญพิโอลุอาศัยนาฬิเล่วิญพิโอลุสูบิโรพิจารณาดิพิษไอ้ดอกมันนี่นายมูพิโอจีเนสุลุชิเอปุรุสกามิวพิโอมตัมมาวาสะภาวาสะกาวมอมังกันเนสกาโกพิโอสุยามิ มุตังวาดาปิตุนังวาสาพรุตังวาสาตัมภะพลาปะกุชาวะเมชาวะเมสกัลลิมิวเลยญาปโยเรสกามิวกุชาวะเมชิกเห็นยินดีดุรีเสียงวันเกวียนเอาชิกเห็นมุเดปยาปยาตัวเอาจักรนี่ตุยโถกงจ้อสกัลลิชาวะเม ตัวเราเขาเนี่ยน้ำมาขันตาเราเอาจานนั้นยันใส่ยินดีเลยต้องน้องเนี่ยสักลงเนี่ยลีตานี่เขาชาวอาเมพุทธวาสาจานนี่สักก็ตัวเนี่ยจังกัวเลยจังสุดอ่ะแต่ข้าตุลีจะรู้เสียจังรู้จังมะมาตีจ้าจานนั้นเนี่ยสักสุดอ่ะตัวเราเขาดีเย่น้ำมาขันนั่งเนี่ยสักมิว ตัวเราเขาเนี่ยดีสักลงอยู่มาใจดีสักการ์ดมิวมันเนี่ยเด็ดตัวเราเขาเนี่ยมาจ้างวัวเนี่ยสักลงสักการ์ดมิวดีพระรูปตาวาสาจันดาใหญ่ใส่เนี่ยสักการ์บ้าตั้มบ้าปลาบ้าวาสาตันเอกงตันเอกันพี่อ่อนนี่เป็นเมลูปาจูมะไม่เพี้ยปาจูมะไม่ยากเลยสักการ์ดีมาพี่อ่อนเนี่ยสักการ์บ้าปนัมิว ลิมิวมุตาวาดะปิตุนาวาสาปรุตาวาสาตัมภะปะลาบะลิมิวโกชาวะเมตัมมะกัมมะดะกัมโมมังกันเนปิโมชิยะเมสุราติปานาติปาตะอะดีนาดานะกามิตุเมสาสาระตุมิวโกชาวะเมกายกังกัมโม กรรมเนี่ยกายกรรมอยู่มือเรียชีวส่วนใหญ่ตัดเชี่ยโคจีกรรมกุลลงเกจิงโกชาวจีอาเมกรรมิตุไม่ศาสนากรรมกุลลงเกจมาอยู่เนี่ยกรรมกุลนี้จินตงเดคันซาเรทามิวชาวมาเรตามังอาจิวันสุนันติ ก้าวมองมังกรเนตแต่ไม่วันยังสิจิมาดูสไลซูมาก้าวมุดเนตแต่ไม่วันยังมาพิวนาดีตามมาอาจิวะทับเชียบีรอแต่มาไม่บูโคยูลุยบีรอแต่ไม่วันยังมาพิวบาบูลิญญาสกัดเนตเนาะเพราะว่าเส้นทางยึดด้วยแต่เส้นยึดด้วยกูชามาซาบู อุตตาวาดะปิตุนาวาสาปุตตาวาสาตัมปะปะลาปะสกาดีเนสิวามิชาบุปานาติปานาอะดีนาดานะกามิตุไม่สาสาระดีเนตัมวิวัญญาวมาพิวผู้ส่วนยินตัมมาอาสีวะตัมมาวาสาตัมมากรรมดาตัมมาอาสีวะตุมโยปิสงตุดีตีลาปิสงเนกองสงนันตัวบุ แม้กินแล้วก็ชาวนาในบทสวดยันตีลาเลชิยาเมตมาดีเลชิยาเมปัญญาเลชิยาเมปนมิวโลเลตมิวเดมากุตีลาปีสงบุตรตมาวาสะตมากรรมดาตมาอาจิวะตมาดีปีสงบุตรสวดยันตมาวายมะตมาตติตมาตมาดีตมิวชิยาบาเม ตามาวายมะก้าวมองมังกันเนจูซาจินก้าวมองมังกันเนจูซาจินดีตามาวายมะ
Kaumo mangane trishi jindi tamatadi. Kaumo mangane seiti nyen jindi tamadi. Chuzari po. Kekali di le chong tu chong tari le chong zari. Chuzari le. Siwa shiare duri le lo kaini chuzari le nipu mashao. Moya mashao chuzaka lo di lo niyari. Ketilo chuzari dam yu. Adilo chuzari ni jim yu ku tama wayama lu. Matama nang devu. Tama wayama surati kudo kamu di topwa au chuzari ni jima. Patu au ne. Kudo kamu di topwa au chuzari ni rama tama wayama. Kudo tiari tutre tu. Pwadade pwamyadade miyasebo dana kamu di pizung au ne chuzari niyari. ลุงนายเอาเลยไปพูดหนุบริตาเย่ไม่จูซาอุล่ะเอ้ลุงนายเอาจูซาเดลูโบจูซาเดสุรามาวายมะตีลาสองนายโบจูซาเดโกจินตียาเดกามองจูซาเนเดสุรามาตามาวายมะเตียเจนนายโบจูซาเดเตียอัตุนนายโบจูซาเนเดสุรามาตามาวายมะนกุดุริมีฮัตเตะมีฮะ โดดเด็ดโดดปวดเด็ดปวดเสียบสมัยยันจูซานนี่ยังตามาวายมาพี่เมย์กูตัวเลยวัยนู้นนี่ทายนู้นไม่ยากยากจริงๆบ้าเลยวะจูซายาเลยแล้วมาจีบวะยาไปหรอกงานยกเชียนไรตายกเชียนไรตาอุติยาตะคุกุบอกมาเลยตัวเมย์แล้วมวยยาไปหรอกมาเลยยกเชียนเลยมองเลยตัวเมย์แล้วมวยยาไปหรอกมองเลยยกเชียนเลยลูกพี่นิ่งเนี่ย ยาวเย็นนะไม่ยาวไม่เชี่ยงโอ้ยยาวนานนี่ยาวเลยจูซาบีร์ตัวนี้ยาวเลยแต่ตอนนี้ตอนนั้นบางคนไปพี่มันเลยว่าตอนนี้ตอนนั้นตัวยังน้องมาแต่เชี่ยงเชี่ยงเนาะยาวมาเว้ยคู่พยายามยาสวนยอมยาเด็กไม่เก่งลังสุดาก้องจงนั่นลูกพี่ลูกยอมไหนนะยาสับยาเสียไม่จางเกินอะไรบ้านจงเลี้ยงสุ่ยลูได้ลูได้ ตัวไหนเนี่ยลำบากไม่เก่งเลยยานี่ประตูดอกตัวยามีประตูมาตัวยาบุลุกันต์ตะปีเป็นอะไรชีล่ะชีบูแต่จีดูดีเวตัวเมแต่เงดูดีมาตัวเนื้อตามยึดท่าละไม่ใช่บาบูเงดูเลตัวไหนเนี่ยจีดูเลเสียดูเลตัวไหนเนี่ยฉันนาดูเล ตัวไหนเนี่ยปัญญาตัดตัวเลยตัวไหนเนี่ยปัญญาไม่ตัดตัวเลยตัวไหนเนี่ยคือน้องส่งพระบาทาวันนี้เป็นตัวเมตชาบาทาวันนี้ดอกตัวกุ้ยไม่ใช่บูฮัลโหลไปเป็นอะไรมิวสิล่ะใช่บูเนาะไปบาทาวันนี้ไม่พี่พี่บาลูมิวไม่พี่พี่เสียใจนะแต่จริงเงี้ยไปดูมาสู้อยากจะไม่มาไปดูมาสู้ อี้เชียงพี่มีดูมาดามยาตัวไหนยาเร่ตีละเสียไหมตมาดีเสียไหมปิญญาเสียไหมก็ตมาดีสิบหกเดือนลูกอาจจะต้องเจ็บตมาวายมาจูซายาตมาตัดดีมันไม่มาเลยเด็กเขามองมังกรเนี่ยตัดดีเดี๋ยวสิเนี่ยไหมเขาเนี่ยตัดดี กุฎเดียรีบอมามันไม่มีเลยเดียรีสิเนจินดีตามาตัดดีบ้าลูดดัมโบเลตัดดียาเรตีลันซาโบเลตัดดียาเรตียาบาวนาจินจัมโบเลตัดดียาเรก็ต้องช่วยตัดดีไม่ใช่หรอกมีก็เราเนี่ยก็เชื่อถ้ามาอะไรเราไม่ใช่ตายจะไม่ยืนสิวายจีวายลุ่มวิ่งเลยเนี่ย ตอนนี้เป็นตอนนี้เชิงกงตียาบีตียาเชิงกงตลาบีตลาดเชิงกงนวารีตลาดจ้าลุมะลู่อาเมลุตคาตรีเมียตอนนั้นก็มุ่งพิวอาอุเมลุตรีเมียบูน่ายินดีดูเข้มดูตีจวนดูตัวกะตรีเป็นไรมาตรียาเร่เป็นยาริโรลุไรบาบาลิโรลุไรบาเป็นลุนยามิวมาดอบเชียบาลุอันนี้เร่ ไอ้ดูเลยตรีเป็นใจโดนไอ้ดอมาโอ้โหตาเวสุบิดาลูบีตัวเลย
Malujinlo mahok, tadatia mesilo. Luzia mesilo mubabu tadi, mesilo malubieda. Kelubie aunlebe pasia, tadi sia. Tila masangjinlo mubabu tadi mesilo, tila masangjeda. Ketila poino ngapa tila ro, nisa tila, thawra tila soro, tuma pioba. Tila so ame solusi, siapa tila ku uzabi bo, patila, siapa tila ubo saude, ubo saude sura wadwene waba, peci man saja, wadwene man sab, waba yau yin, sab jedo, sab jede yin ubo ni man dao, tei mati, apa ino ညမနိုင်ငံသုံးနဲ့ပြက်ကလေးကသုံးမျိုးရှိတယ်တာတနာနှစ်ညမတက်ကြီးကောဇာနှစ်နောက်တခါကဘာသုံးခရစ်နှစ်ပေါ့ဒီသုံးခုမှာတွင်တွင်ကြဲကြဲသုံးညတာကဘာသုံးကလန္တာဒီခရစ်နှစ်ကိုပဲဥစားပြီးစနစ်တနင်္ဂနွေလူတိုင်းသိအဖိတ်ဥပုပ်လူတိုင်းသိလားမသိတော့ဘာလို့ဆိုရင်သိသေးတယ်နော် တလို့ဆရာဆရာနဲ့စွန်လောင်းတင်းတွေကလောင်းကြတရားနာသူကနာကြစသည်ဖြစ်ပေါ့ဥပုသ္စသူကစောင့်ကြောင်းသွားသူကသွားဆိုတော့ဝါတွင်ဥပုနေမှာတရိယဝါကြွတ်သွားရင်တော်တော်များများကမိသွားကြရှိသူတော်ကောင်းတွေဥပုသ္စောင့်ကြတယ်ဆိုတာတလမှာ၈တင်းတလ၈တင်းဆိုတာတလမှာဥပုရဲ့၈ရက် ခုဒီခေတ်ကတလအုပ်ဘုရဲ့ပနေရက်၄ရက်တလမနသတင်း၄သတင်းအရှင်းတော်က၈ရက်ကနေအခု၄ရက်ဖြစ်သွားပြသူတွေကဖြောက်ဖြက်လိုက်ဘလို့ပြောက်သွားအများသဘောတူပေါ်ဒီရက်ကဥပုံနေမဟုတ်တော့ဘူးဆိုပြီးတော့အားလုံးကတညီတညာတဲ့သတ်မှတ်လိုက်ရင်ပြောက်သွားမှာပဲ ရှိတော့ကရှိရဆိုတာဒီအဖိတ်နေ့ဖိတ်နေ့လို့ခုခေတ်မှာသတ်မှတ်နေကြတဲ့ဖိတ်နေ့တိုင်းဒီလေဥပုံနေ့လာဇန်ခொနှစ်လာဇန်ခொနှစ်ရက်ကလည်းဥပုံ၈ရက်ကလည်းဥပုံဖိတ်ကလည်းဥပုံလက်ပြရလည်းဥပုံနေ့လာဇုတ်ခொနှစ်ရက်ဒီလေဥပုံလာဇုတ်၈ရက်ဒီလေဥပုံဖိတ်နေ့ဒီလေဥပုံလက်ွယ်နေ့ကလည်းဥပုံဆိုတာတလမှာ၈ရက် ခုကြတော့ဘယ်နှစ်ရက်ဘယ်နှစ်လာဇန်၈ရက်ကလာပြည့်ရဲ့လာဇုတ်၈ရက်ကလာကွေဒါမဲ့ဘုန်းကြီးအထင်ပြောတာပါနောက်သိမကြဘူးတလမှာနှစ်သတင်းဖြစ်သွားမယ်နော်ဘယ်ရက်နဲ့ဘယ်ရက်သူတို့လဲပါတယ်ဟာလာပြည့်လာကွေလောက်ပဲဥပုပ်ရက်လို့သတ်မှတ်တာ ရှိရကိုဥပုပ်ရက်လို့တောင်မှသိသဘောမထားကြတော့အားလုံးကတညီတညာတဲ့ကဲတို့လာပြီလောက်ွယ်ပဲဥပုပ်ရက်သတ်မှတ်ကြဆိုရင်တလောက်ဘုရားသတင်းဖြစ်သွားအေးအဲ့လိုတော့မရော့သွားစေနဲ့ဖြစ်နိုင်လို့ရှိရင်တလ၈သတင်းပြန်ဖြစ်နေတော့မှကောင်းသေးဒါနာပြုဖို့ကိုလည်းသတိပေးနေရမယ်သီလစောင့်ဖို့ကိုလည်းသတိပေးနေရမယ် သူများကသတိပေးတာနဲ့ဆိုင်ရင်ကိုကိုကိုပြန်သတိပေးပါဘုရားရှင်ကနေတိုင်းနေတိုင်းသတိပေးသွားတယ်အပ္ပမဒေနသမ္ပါဒေထပရိနိဗ္ဗာန်စံဃာနိရောမသတိပေးတဲ့ဝရဓမ္မသင်္ခါရအပ္ပမဒေနသမ္ပါဒေထသတိနဲ့ပြည့်စုံဖို့တမ္မာသတိတွေရှိနေကြဖို့ ကုသိုလ်ကောင်းမှုတွေမမေ့မလျော့အောင်ဒါနာလည်းမမေ့သီလလည်းမမေ့ဘာဝနာလည်းမမေ့အောင်တဲ့သတိထားနေရမယ်သတိရှိနေရမယ်သတိထားနေသတိရှိနေရင်သမာဓိသမာသမာဓိဆိုတာဒီကောင်းမွန်မှန်ကန်တဲ့ကုသိုလ်အာယုံပေါ်မှာစိတ်တည်ငြိမ်နေခြင်းပါပဲအာယုံမှာလည်းကုသိုလ် အာယုံမှာစိတ်တည်ငြိမ်နေတာဒီသမာဓိစိတ်ငြိမ်နေစိတ်ပါဖြစ်တော့
Say nyin ne. Kudo lok di ba ma say ka di nyin ne de. Bikan lu na ni yin le ve lu na ni de ba ma say di nyin ne. Ti la sao yin le. Ti la ba ma say ka di nyin ne de. Tiya ba wna di ba miya ni yin le ve jin chan ba miya ni de. Tiya ba ma say ka di nyin ne. Tiyadamari na yu mata ni yin le ve tiya na re ba ma say ka. Di nyai ni re suradi tama tama di kita romya romya boleh no berita ye si di nyai mu ya bo kain ni jare si nyai ni tu ni menyai ni tu betul mya menyai ni tu mya re oh pe cinta ma boleh no si nyai ya si ye tabo si ye tabawa Piyamira koko ko sansi ji tari dhaji ko se di Mana moli le manyi, nile le manyi, nyale manyi, pechi ma nyi no Aipyo dwa ma nyi ne Aipyo ma sika nyi nwai Ara jamolo Tiya atho de yogi di Se nyi on lo yin pampi dwa Ngai dwa jari Napo yin yogi di Mieran li la ก็คือเรียนในไทยตัวลาบอกแต่ยาตัวเดิมมุชิมิชิเนาะตัดที่ท้าไปเลยจีตัวเราแม่แม่แต่ยาเจเนตุรีเอ็งไงจ้ะมีอะไรภาษาอาดูกาจัตตมารีมาท้าจัตติลุชิเอ็งไงจ้ะปัตมารู้ว่าเราพอยโนน้ำมันเลยกันเราเอ็งไงยันติโยกิมาจูซาบุลุเสกัดลุพิจ้ะเท่าโดมาตัวบ่บ่บ่ายโยกิเอ็งไงนี่ได้ปะลุลุ จูซาลุไงด่าฮัลโหลไงจูซาลุเสียงยิงเอาตีเอาจูซาเสียงก็ไอเชิงจ้าไอเบียวตัวมาด่าตีเนจ้ายิงเนจ้าสุดหรอยิงเอาจูซาเลยจ้าเนี่ยบาดเจ็บตัวไงตัวเลยแต่ช่วยเข้าตาหนองถอยละเราจูซาเลยสุดหรอเนาะ ที่เอาเงี้ยเอาลูกเด็กเลี้ยงถ้ากู้ดูลูกเด็กลูกนี้เนี่ยโน้จานี่เด็กเชิงขามาเลยเสียงเงี้ยเอาลิจิอันท่าอะไรตั้มมาตั้มมาดีไอ้มาเสียงเงี้ยนามีว่าเราพูดในประเทศไทยปุ๊บว่าตัวลูกเมียโน้นี่เด็กเชิงโน้จานี่เด็กเชิงขามาเลยเสียงเงี้ยเอาลิจิเสียตั้มมาตัดดีตั้มมาตั้มมาดีตั้มมาวายมา ที่ต้องมีที่ตามดีไม่เก่งป้าไม่เก่งตีลาเลชิอาเมตามาดีเลชิอาเมนอกเดียวบาชิเมปิญญาเลชิอาเมตามาดีที่เนตามาเต็งกับบาดีป้าไม่เก่งปิญญาไม่เก่งมาอะไรอธิปิญญาญาปิญญาเนสัยงาตุนว่าปกติตัวยาวจะไม่มาสุราไม่ใช่ ยงเนนนันดาสีเดลูกกังสวาทินเลยญาเมียนเชนเนจินดีตามาดีทีก็มองมันกันเนี่ยญาเมียนยงเนนนั้นไม่ใช่เลยปกติตัวยาวจะไม่มาไม่ใช่ผู้เยลูกเชนเลนสวาติเมียนเลยยงเนี่ยนั่นเดียรู้ก็ตัวเมียนบ่จันซีเซกุสินานิราดีตามาเต็งกับบ้า ตามาดีที่เนี่ยตามาเต็งกับบาดีปิญญาแม่เกินตีลายตามาดีเย่ปิญญาเย่เจเชลัยลุชีแม่เกินมันนับบ้าแม่เกินเชบ้าไปคุยยันดอมยาอุจินตาดูแม่กันนั้นละมังยาสวรรค์นั้นก็ดูด้วยอัตถิกิโกเองอาเชบ้านี่พิสุงเนี่ยแม่เกินลันดี ดีท้อกังซงมีซงพิบาบีอีดีโนบังวะบุญนอจักบัตเตคิมพิยันเชิงกุรามยาจีดีกะทีดีกรุณาชีธามิตาอาภิเอกังซามะดุยขอจาดอมุเกบาบีตะดี ลันตงโยคุยจังติเมไลปาลันซูเยลันกองเยกองซงดอลันเยพะยาศีตวาสีจินาติเปลันดอง
ကောင်းဆုံးလမ်းမှာမသွားစီခြင်းနာကလမ်းဆိုအကုသိုလ်လမ်းနေမသွားနေတဲ့ကောင်းဆုံးလမ်းမသွားနိုင်ရင်တော့မှကုသိုလ်လမ်းကိုရှောက်ပါအကုသိုလ်လမ်းနေပို့ပြီးတော့ကောင်းမွန်တဲ့လမ်းကိုသွားခြင်းနဲ့ဆိုရင်မက်ခင်လမ်းကိုရှောက်လမ်းပါညတော်မြတ်လမ်းနဲ့ပတ်သက်တဲ့အကြောင်းအရာ လံစကားပြောဆိုနေကြတဲ့ယန္တော်တွေကိုတင့်တော်လျှောက်ပတ်တဲ့တရားဒေသနာစိတ်ဝင်စားမှုကြီးပြီးတော့တိုက်ဆိုင်တဲ့တရားအယုံကြမဲ့စိတ်ဝင်စားမဲ့တရားပௌဒ္ဓမြတ်စွာရွေးချယ်ခေါ်ပြလိုက်တော့ဒေသနာဝါသနေတရားဏိကုံဆုံးတဲ့အချိန်ခါ၌ဒီဘိက္ခုတို့ယန္တော်တို့သည်သောတာပတ္တိဖလာတိနိ သောတာပတ္တိဘုရားသည်တို့သောပါပုနေသူကောင်းစွာမသွေးရောက်တော်မူကြလေကုန်သည်တရားဆုံးတဲ့အချိန်မှာယန္တော်မြတ်သောတာပန်တက္ကဒကံအနာဂံယန္တာတွေဖြစ်သွားကြပြီဘယ်လမ်းသွားကြတာလဲကောင်းဆုံးတော့မက္ကင်လမ်းကိုသွားကြတာ မက္ကင်လမ်းသည်ကောင်းဆုံးလို့ပြောရတာတက်တောင့်တက်သားလည်းရှိတယ်ဒီလမ်းသွားရတာစိတ်ချမ်းသာကိုချမ်းသာလည်းဖြစ်တယ်ဘလောက်ထိလွတ်လပ်လဲဆိုလို့ရှိရင်မက္ကင်လမ်းသွားတာထိုင်နေနေလည်းသွားနိုင်တယ်ရရင်နဲ့လည်းသွားနိုင်တယ်လေလျောင်းရင်လည်းသွားနိုင်တယ်တဏျာကနေတဏျာကိုသွားလာနေရင်မှလည်းမက္ကင်လမ်းကိုသွားနိုင်သေးတယ် ဘလောက်ပဲကောင်းနေဆိုတဲ့လမ်းဖြစ်ပါစေဘလောက်ပဲတက်တော့တက်တာရှိတယ်ဆိုတဲ့လမ်းခရီးဖြစ်ပါစေဒီလောက်တော့ဖြစ်ဘုန်းကြီးတို့ပရိသတ်လွတ်လပ်မှုရှိလားမရှိဘူးတော့လေကြောင်းလမ်းအားလေစီးသွားတာအလွန်တက်တာတွေခဏလေးရောက်မပင်ပန်းမှုဆိုရင်လည်းခရီးရှည်သွားနိုင်ပေါင်းများစွာစီးရတဲ့ခါကျတော့ညောင်းညာကြိုက်ခဲပင်ပန်းလာတာပဲအဲ့လေးများမမကိုတေးခြင်းလို့ နေလို့မရရချင်တိုင်းရသွားခြင်းတိုင်းသွားထိုင်ခြင်းတိုင်းထိုင်ဘို့မလွယ်မက္ကင်လမ်းကိုသွားမယ်ဆိုရင်ရချင်တိုင်းရသွားခြင်းတိုင်းသွားထိုင်ခြင်းတိုင်းထိုင်ထိုင်ရတဲ့လေသွားနိုင်ရရတဲ့လေသွားနိုင်လေလျောင်းရင်းလေသွားနိုင်ခရီးသွားရင်တော့မှသွားလို့ရတဲ့လမ်းဒီဘလန်းတော့ဒီလမ်းကြောင်းတိုင်းကိုခရီးပေါင်းမြောက်အောင်သွားကြတဲ့ရန်တော်များ တရားသူတရားမြတ်တွေຢ່າသွားကြပြီဖယားရှင်တမကမ္မဋ္ဌာန်အသစ်ပြန်တောင်းမယ်ကျင့်ကြံပွားများအာထုတ်ခဲ့တာခရီးမရောက်လို့တရားလျှောက်ခြင်းနဲ့ရန်တော်များတွေလည်းတရားဓမ္မသိမြင်သွားပြီဖယားရှင်ကိုဖူးမြော်ရအောင်ရောက်လာကြတဲ့အာဂန္တုရန်တော်များတွေလည်းတရားຢ່າသွားကြပြီဘယ်သူမဆိုသွားနိုင်တဲ့လမ်း ဒါပေမဲ့တယောက်ချင်းစီသာသွားရတဲ့လမ်းမှာကိုစုပြုံပြီးတော့ဘုန်းကြီးတို့ပြည်သက်ရေတူးပွေပြီးတော့သွားစရာလည်းမလိုဘူးသွားလို့လည်းမရဘူးမက္ကင်လမ်းသည်တယောက်ချင်းစီသာသွားရတဲ့တလန်းတဲသာလျှင်ရှိတယ်ဥတ္တရာရကလည်းနိဗ္ဗာန်ဆိုတဲ့တဏျာတဲကိုသာရောက်ပါလေလမ်းလည်းမမြောက်ဘူးလမ်းလည်းမရှုပ် ညွန်ပြတော်မူတဲ့ဘုရားရှင်ကိုရောမြတ်ကြီးကိုတိုင်ရှာဖွေတွေ့ရှိတဲ့လမ်းကိုတိတိကျကျညွန်ပြတော်မူခဲ့တာတခါတလေဘုန်းကြီးတို့လမ်းမသိလို့လမ်းမတွေ့တဲ့သူတွေကိုသွားခြင်းနဲ့နေရာရောက်ခြင်းနဲ့နေရာကိုမေးအာသေးချာမသိဘဲနဲ့သူကတဲ့တဲ့သွားဘယ်ဘက်ချိုးလိုက်ညာဘက်ချိုးလိုက်ဆိုတော့သူပြောတဲ့အတိုင်းလိုက်သွားကိုလိုခြင်းနဲ့နေရာရောက်ခြင်းနဲ့နေရာမရောက် ကဲသူမှမရောက်ဘူးသူမှမသိဘဲနဲ့ယန်တန်လမ်းပြလိုက်ရင်လမ်းမှန်မလားလမ်းမှားမှားဖို့သာများတယ်လွဲဖို့သာများတယ်ခုမက္ကင်လမ်းကညွန်ပြပေးတော်မူတဲ့ဘုရားရှင်သည်ကိုယ်တိုင်ရှာဖွေတွေ့ရှိထားတဲ့လမ်းခိုးတော်တိုင်လည်းပဲကြွသွားတော်မူတဲ့လမ်းတောက်ကားတွေတပြည့်တည်းလည်းပဲဘုရားရှင်ညွန်ပြတဲ့လမ်းကြောင်းတိုင်းသွားကြလို့ နိဗ္ဗာန်ကိုဂရိပေါင်းများစွာလူဝပနဂရိနတ်ကပနဂရိစသည်ဖြင့်သွားခဲ့ကြပြီးရောက်ခဲ့ကြ
ชีตรงนั้นเลยตัวนี้เลยแล้วคุณเลยไปตัวไหนเลยแล้วน้องก็เลยไปดีแล้วมาเปลี่ยนมาเช่นตัวไหนจะเลยไม่แล้วเปลี่ยนตัวยังดอกเปลี่ยนชาบุสระเขยินเลยกูบอกว่ากูไปโนบริตาเยี่ยชาจะนั่งชาลุด้วยบ้างด้วยบุญน้อเปลี่ยนเช่นโนบันชาไปด้วยสิเลยแล้ว พระยาเชนโอมาชาพุทธิสิเดลามพระยาเชนโกไดติจ่าอามาขันยมยาเดกองสงฆ์ดลันสุรากุศิชะยงจีจานเนตัวบุตรลูเรตีลันตัวเมสุยตีลัตมาดีปิญญาปิจงยาเมเมกินสิบะปิจงยาเมตัมมาดีตัมมาติกะบะตัมมาวาสะตัมมากัมมันตะตัมมาอาจิวะตัมมาวายามะตัมมาตติตัมมาตัมมาดีสุเรเมกินสิบะ อาจารย์ที่ยังกูพิจารณาเจนนั่งเด็ดดูมันนั่นเนี่ยบัดดูมาสู้ตัวนั่งเด็ดแล้วดีไม่กินแล้วมาตัวดูมันนั่นเนี่ยยังกูยังไม่แล้วดีเลยปั่นแล้วเนาะไม่กินแล้วมาเฮ้ยเสียตัวเลยตัวเดียวยังยังไม่บอกนักการเลยเดียวตัวเดียวน้องมายังไม่ถ้าไม่ดีแล้วยังบอกมาจูซาตัวเดียวก็ยังยังไม่มาจูซาตัวเดียวก็ น้องมายังไม่ถ้าเรียกว่าตัวนี้เนาะจูซาตัวเจ้าตัวมาไปมาจูซาตัวก็เจ้าเนี่ยมาไปยักษ์กูยังว่าไม่แล้วชักกูยังว่าไม่แล้วตัวก็เกิดยิ่งเนี่ยแล้วเสียเกิดยิ่งเนี่ยแล้วโอ้เจ้าน่าจะตีจีนี่กินเนี่ยแล้วในบางกูยังสิเดแล้วดีกองทรงพิเศษ ไม่กินแล้วมาลูกพยายามจะสอนเข้าใจกันเลยที่อันที่ต้นนะน่าเลยที่สิบีรอแล้วสูบเสด็จอากุตุลังก์ก็เชี่ยวเชี่ยวแล้วงอมเสด็จกุตุลังก์นี่กองทรงเสด็จไม่กินแล้วบ่ยาวตัวนั้นบ่ดูเลยกูไปโน้ตตามมาจุดนี้จ้าละกุตุลังก์แล้วงอมบ่กูพยายามเชื่อคนมีจิตธรรมแต่ตอนไล่ด่างก็กองทรงเสด็จแล้ว หลังเขาอันนี้ไปแล้วกองทุนแลมยองไปแล้วอเมียนทรงในบางอย่างจินจามปวามยาอัตุนัยญาปัสสิจินจามปวามยาอัตุนัยญาตุสิเลไปทุกขะคติชงเนียมามยาในบางกุฏิมยันทุกชะยาอย่างในมัสสิลุสุตังอัตยานิโกชกจัสุบริยาปิสยังก็ดูอิดานอปุญญะมิงลังปุญญะบางกันตุเลบันตุปโมตันตุตาเดวกา โนมิมยาตาจีปารมียินจูสันนิทุตุโรสิงกุโตชิยันจันตุโตอีอีดัมปุญญะมิงลังปุญญะขจัดยาติตนามยาโอวาโกนากรรมมาตาพยังขจัดเวปวามยาจินจังพามันจุกงอัตุยาติกุโตปุญญะมิงลาดีบริยาติสันลิเองกันตสิงอบยันเชนสุขุตุปุญญะตามบริญญาอี ฤาษีอุบันนิตยามียาเดชีมุจจายาจังกมยาเดชทวันนิขตุสินเสมาตุยเจปันสิตรีอิดามปุญญาบากิสาบุญนาโคจัตยาเดชนามยาโอวาโกนากรรมมาตาพยังโคจายุปวามยาจินจังพามันจุกงอัตุยาติกุตุปุญญาเมงลาอิปุปังกะกุเนตัดเดวะกะกบามันนิตยามวิญญาณยาสวา ตัดดาวนั้นน่ะมันทำยาดูดีตุเลบันดูเชียนลันจีเมวากวันบงสิเดตเกตุปีดิ้งเวสิมาทงเนี่ยไอ้ทายงด้วยดุลโมจินุโกบายายุนัยยาบาสิกงนาดีตุลาดากุสิกุสิโลนีเวจิตาเชียนเปียงอารมณ์ยาดูยายุจ่ากงบีเวปโมดันดูโกสิเนปยาลอยซาบีปิกาจวยมา ว่ามียาวในยาวาสิกงนาดีว่าบ่มอดันดูรูปยืนมากันนับยี่มันสัตว์เลี้ยแท้เนบยามาชิโนมบยันตริงกบัดดงเอาตาดาคงเนียเลียมบ่ยี่เลียงว่ามียาววันตาปัตนาเอาสุขากับจุเลียตาดูนางเอาในไม่พี่เอาไปเตยตัวเราในยาวาสิกงนาดี